ކިޑްނީ ބައްޔަކީ ކޮބައިކަން އެނގޭތަ؟ ކިޑްނީ ބައްޔަކީ ކިޑްނީއަށް ލިބޭ ގެއްލުމެއް ނުވަތަ އެހެން ސިއްހީ މައްސަލައެއްގެ ސަބަބުން ކިޑްނީގެ މައިގަނޑު މަސައްކަތްތައް ކުރުމަށް ހުރަސްއެޅުން. ކިޑްނީގެ މައިގަނޑު ދައުރަކީ ލޭގާ ހުންނަ ބޭނުން ނުވާ ވިހަ މާއްދާތައް ފުރޭނުމާ، ހަށިގަނޑުގައިވާ ފެނާ އިލެކްޓްރޯލައިޓުތައް ބޭނުންވާ މިންވަރުގަ ހިފެހެއްޓުން. އަދި މީގެ އިތުރުން ލޭގެ ޕްރެޝަރ ކޮންޓްރޯލް ކުރުމާ، ލޭގެ ރަތް ސެލްތައް އުފެއްދުމާ، ކަށީގެ ދުޅަހެޔޮކަމަށް ބޭނުންވާ މުހިއްމު ހޯމޯންތައް އުފެއްދުމަކީ ވެސް ކިޑްނީގެ މުހިއްމު މަސައްކަތްތަކެއް. ކިޑްނީން ލޭ ސާފުކޮށްދޭ މިންވަރު ބެލުމަށް ލޭގެ ޓެސްޓު ހެދުން. ކުޑަކަމުދާ ތަކެތީގާ ޕްރޮޓީން ހުރިތޯ ބެލުން. ކިޑްނީގެ ބައްޓަމަށާ ސައިޒަށް ބަދަލު އައިސްފާ ވޭތޯ ބެލުމަށް ސްކޭން ކުރުން. ކިޑްނީ ބަލި ޖެހުމަށް މެދުވެރިވާ އެންމެ އާއްމު ސަބަބުތަކަކީ ހަކުރު ބައްޔާ ލޭ މައްޗަށް ދިޔުން. އެހެނީ ލޭގާ ހަކުރު ގިނަވުމުގެ ސަބަބުން ކިޑްނީގާ ހުންނަ ކުދި ލޭހޮޅިތަކަށް ގެއްލުންވޭ. އަދި ލޭގެ ޕްރެޝަރ ކޮންޓްރޯލް ނުކުރެވުމުގެ ސަބަބުން ކިޑްނީގެ ފިލްޓަރުތަކަށް ލޭ ފޯރުކޮށްދޭ ނާރުތަކަށް ގެއްލުންވޭ. އާއިލާގާ ކިޑްނީ ބަލި މީހުން ތިބުން. ގިނަ ދުވަހު ކިޑްނީގާ ހިލަ ހުރުމުގެ ސަބަބުން ވެސް ކިޑްނީއަށް ގެއްލުންވޭ. ޑޮކްޓަރުގެ އިރުޝާދާ ނުލާ އާއްމުކޮށް ތަދުކަނޑުވާ ބޭސް ބޭނުންކުރުން. ކިޑްނީ ބަލީގެ ކުރީކޮޅު ގިނަ ފަހަރަށް އެއްވެސް އަލާމާތެއް ނުފެނިދާނެ. ނަމަވެސް ބަލި ބޮޑުވަމުން ދާވަރަކަށް ފެނިދާނެ އަލާމާތްތަކަކީ ވަރުބަލިވުން، ފައިގެ ތަނބިކަށި، ފައިތިލަ ނުވަތަ މޫނު ދުޅަވުން، ކުޑަކަމުދާ ތަކެތީގެ މިންވަރަށް ކުލަޔަށް ބަދަލުވުން ނުވަތަ ފޮނުއެރުން، މޭ ނުބައިކުރުމާ ހޮޑުލެވުން، ނޭވާލާން އުނދަގޫވުން، ކާހިތްނުވުން، ނިދަން އުނދަގޫވުން އަދި ގައިހިރުވުން ހިމެނޭ. ދުވާލަކު އެކަށީގެންވާ މިންވަރަށް ފެންބުއިން. ނަމަވެސް ކިޑްނީ ބަލި ހުންނަ މީހުން ޑޮކްޓަރުގެ ލަފާ ހޯދުން. ކެއުމުގާ ލޮނާ ހަކުރު މަދުކުރުމާއެކު ސިއްހަތަށް ފައިދާހުރި ކާނާ ބޭނުންކުރުން. ދުވާލަކު 5 ގްރާމަށްވުރެ މަދުން ލޮނު ބޭނުންކުރުމަކީ ލޭގެ ޕްރެޝަރު ދަށްކޮށް، ކިޑްނީގެ ދުޅަހެޔޮކަން އިތުރުކޮށްދޭ ކަމެއް. އެއްގަމަހަކީ ގިނަ އަދަދަކަށް ޕްރޮޓީން އެކުލެވޭ ބާވަތެއް. އެހެންކަމުން، އެއްގަމަސް ކެއުން މަދުކުރުމާއެކު، ތަރުކާރީއާ މޭވާ ގިނަކުރުމަކީ ކިޑްނީގެ މަސައްކަތަށް ކުރާ ބާރު ކުޑަކޮށްދޭ ކަމެއް. އިސްކޮޅާ ބަރުދަން އެކަށީގެންވާ މިންވަރުގާ ހިފެހެއްޓުމަށް ގަވާއިދުން ކަސްރަތު ކުރުން. ހަކުރުބަލި ނުވަތަ ލޭމައްޗަށް ދިޔުން ހުންނަ ނަމަ، ގަވާއިދުން ޑޮކްޓަރަށް ދައްކާ ކިޑްނީގެ ޓެސްޓުތައް ހެދުން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރުހެލިވުން. ޑޮކްޓަރުގެ އިރުޝާދާ ނުލާ ދިގު މުއްދަތަށް ތަދުކަނޑުވާ ބޭސް ބޭނުން ނުކުރުން. ކިޑްނީ ބައްޔަށް ދެވޭ ފަރުވާ ބިނާވެފާ ވަނީ ބަލީގެ އެކި މަރުހަލާތަކުގެ މައްޗަށް. މިގޮތުން މައިގަނޑު ގޮތެއްގާ ދެވޭ ފަރުވާއަކީ، ކިޑްނީ ބަލި ޖެހުމަށް މެދުވެރިވާ މައިގަނޑު ދެ ސަބަބު ކަމުގާވާ ހަކުރު ބައްޔާ ލޭމައްޗަށް ދިޔުން ދުރާލާ ދެނެގަތުން. އަދި މި ދެ ބަލި ކޮންޓްރޯލް ކުރުމަށް މަސައްކަތްކުރުން. ކިޑްނީ ފެއިލް ވުމުން ގަވާއިދުން ޑަޔަލިސިސް ހެދުން އަދި ކިޑްނީ ބަދަލުކުރުމަކީ މި ބައްޔަށް އޮތް އެންމެ އެދެވޭ އަދި ހަމައެކަނި ފަރުވާ. ކިޑްނީ ބައްޔަކީ ކުރީކޮޅު ދެނެގަނެވިއްޖެ ނަމަ، ބަލި ބޮޑުވިޔަ ނުދީ ހިފެހެއްޓިދާނެ ބައްޔެއް. އެހެންކަމުން، ބަލީގެ އެއްވެސް އަލާމާތެއް ފެނިއްޖެ ނަމަ، ލަސްނުކޮށް ޑޮކްޓަރެއްގެ ލަފާ ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޑަޔަލިސިސްއަކީ ކިޑްނީ ފެއިލްވުމުން ނުވަތަ ކިޑްނީ ބަލީގެ ފަހު މަރުހަލާގާ ދެވޭ ފަރުވާއެއް. މީގެ މައިގަނޑު ދެ ބާވަތެއްވޭ. އެއީ ހީމޯޑަޔަލިސިސްއާއި ޕެރިޓޯނިއަލް ޑަޔަލިސިސް. ޕެރިޓޯނިއަލް ޑަޔަލިސިސްއަކީ ބަނޑުގެ ތެރެއަށް ހޮޅިއެއް ލައްވައިގެން ލޭ ސާފުކުރުން. މީ ބަލިމީހާ އަމިއްލަޔަށް ގޭގާވެސް ދެވޭނެ ފަރުވާއެއް. ހީމޯޑަޔަލިސިސްއަކީ ކިޑްނީ މަސައްކަތްކުރުން ހުއްޓުމުން ނުވަތަ ކިޑްނީ ބަލީގެ ފަހު މަރުހަލާގާ މެޝިނެއްގެ އެހީއާއެކު ލޭގެ ތެރޭގާ ހުންނަ ބޭކާރު ވިހަ މާއްދާތަކާ އިތުރުވާ ފެން ހަށިގަނޑުން ބޭރުކޮށް ލޭ ސާފުކުރުން. މި މަރުހަލާގާ މެޝިނެއްގެ އެހީގާ ހަށިގަނޑުން ލޭ ބޭރުކޮށް، ޑަޔަލައިޒާ ނަމަކަށް ކިޔާ އާޓިފިޝަލް ކިޑްނީއެއްގެ އެހީގާ ލޭ ސާފުކުރުމަށްފަހު އަލުން ހަށިގަނޑަށް ފޮނުވާލާ. މިކަމުގެ ސަބަބުން ހަށިގަނޑުގާ ހުންނަ ވިހަ މާއްދާތަކާ ލޮނުގެ ބައިތައް އަދި އިތުރުވާ ފެން ބޭރުކޮށްދޭ. ޑަޔަލިސިސް ހެދުމަށްޓަކާ ކުޑަ އޮޕަރޭޝަނެއްގެ އެހީގާ އަތުގެ ނާރަކަށް ފިސްޓިއުލާ ނުވަތަ ގްރާފްޓެއް ހަދާ ނުވަތަ ހަށިގަނޑުގެ މައި ނާރަކަށް ކެތިޓާއެއް ލައްވައިގެން ލޭ ބޭރު ކުރެވޭނެ ގޮތް ހަދާ. ކިޑްނީ ފެއިލްވެފާވާ ބަލިމީހުން އާއްމު ގޮތެއްގާ ހަފްތާއަކު ތިން ދުވަހު ޑަޔަލިސިސް ހަދާ. އަދި ކޮންމެ ސެޝަނަކަށް ގާތްގަނޑަކަށް 4 ގަޑިއިރު ހޮސްޕިޓަލްގާ ހޭދަކުރަން ޖެހޭ. ކެއުން ބުއިމުގާ ލޮނު، ޕޮޓޭސިއަމް އަދި ފޮސްފަރަސް ގިނަ ކާނާ މަދުކުރުން، އަދި ޕްރޮޓީން އެކުލެވޭ ކާނާ ބޭނުންކުރުމުގާ ޑޮކްޓަރުގެ ލަފާ ހޯދުން. ކެއުމުގާ ގިނައިން ލޮނު ބޭނުންކުރެވޭނަމަ، ލޭގެ ޕްރެޝަރ މައްޗަށްދޭ. އަދި ކަރުހިއްކުން އިތުރުވުމުގެ ސަބަބުން ފެންބޮވޭ މިންވަރު އިތުރުވޭ. މިހެން ވުމުން ދިޔާތަކެތީގެ މިންވަރު ހިފެހެއްޓުމަށް އުނދަގޫވޭ. ޑަޔަލިސިސް ހަދާނަމަ، ދިޔާތަކެތި ބޭނުންކުރާ މިންވަރު މަދުކުރަން ޖެހޭ. ދުވާލަކު ބޯންޖެހޭ ފެނުގެ މިންވަރު ޑޮކްޓަރު ލަފާގެ މަތިން ކަނޑައެޅުން. އަދި ދެ ޑަޔަލިސިސް ދެމެދުގާ ބަރުދަން އެއްމިނެއްގާ ހިފަހައްޓަން މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޑަޔަލިސިސް ހަދަމުން ދާއިރު ބައެއްފަހަރު ބޯއެނބުރުން، އަކުނިވަޔަށް ދެމުން ނުވަތަ ވަރުބަލިވުން ފަދަ ކަންކަން ދިމާވެދާނެ. ގަވާއިދުން ޑަޔަލިސިސް ނުހަދާނަމަ، ހަށިގަނޑަށް ނުރައްކާތެރި ވިހަ މާއްދާތައް ޖަމާވެ، ފުރާނަޔަށް ނުރައްކާވެދާނެ. ކިޑްނީ ބަލި ހުންނަ ފަރާތްތަކުން ޑޮކްޓަރުންގެ އިރުޝާދާ އެއްގޮތަށް އަމަލުކުރުމާ، ނަފްސާނީ ގޮތުން ދުޅަހެޔޮކޮށް ހުރުމަކީ، މި ފަރުވާޔާއެކު އާއްމު ދިރިއުޅުމެއް އުޅުމަށް ކޮންމެހެން މުހިއްމު ކަމެއް.